మీ తెలుగు నేస్తం తెలుగు స్టాప్ యాప్ వెంటనే ప్లే స్టోర్, యాప్ స్టోర్ లో డౌన్లోడ్ చేసుకోండి. ప్రతిక్షణం అన్ని తెలుగు వార్త విశేషాలతో పాటు మీ లోకల్ ప్రాంత వార్తలు కూడా సులభముగా తెలుసుకోండి. తెలుగుదేశం పార్టీ అధినేత చంద్రబాబు అరెస్టుకు నిరసనగా రాష్ట్రవ్యాప్తంగా పార్టీ నాయకులు కార్యకర్తలు రిలే నిరాహార దీక్షలు చేస్తున్న సంగతి తెలిసిందే. బాబుతో నేను, బాబు గారికి తోడుగా మేము సైతం అంటూ పార్టీ నాయకులు రాష్ట్రవ్యాప్తంగా జిల్లా కేంద్రాలలో, మండలలో దీక్షలు చేపడుతున్నారు. మరోపక్క చంద్రబాబుకి బెయిల్ తీసుకురావడానికి లోకేష్ తో పాటు తెలుగుదేశం పార్టీ లీగల్ టీం తీవ్రస్థాయిలో ప్రయత్నాలు చేస్తూ ఉన్నారు. ఇదే సమయంలో ఢిల్లీ పర్యటనలో ఉన్న లోకేష్ చంద్రబాబు అరెస్టు చేసిన విధానాన్ని జాతీయ స్థాయిలో మీడియాకు పలువురు కీలక నేతల దృష్టికి తీసుకెళ్లడం జరిగింది. పరిస్థితి ఇలా ఉంటే టీడీపీ నాయకుడు మాజీ మంత్రి దేవినేని ఉమా శనివారం రిలే నిరాహార దీక్షలో మాట్లాడుతూ కీలక వ్యాఖ్యలు చేశారు. రాజమండ్రి సెంట్రల్ జైలులో చంద్రబాబు నాయుడు నిద్రపోకుండా శబ్దాలు చేస్తున్నారని ఆరోపించారు. రాత్రిపూట విజిల్స్ వేయడంతో పాటు బ్యారికేడ్లను కొట్టి నిద్ర లేకుండా కుట్రలు చేస్తున్నారు. ఈ క్రమంలో చంద్రబాబు నిద్రలేచిన దృశ్యాలను సీసీ కెమెరాలలో ఆ సైకో చూసి ఆనందపడుతున్నారని పరోక్షంగా ముఖ్యమంత్రిపై సంచలన వ్యాఖ్యలు చేశారు. కొండపల్లి మున్సిపాలిటీలో రిలే నిరాహార దీక్షలో పాల్గొన్న దేవినేని ఉమా ఈ వ్యాఖ్యలు చేయడం జరిగింది. ఇలాంటి మరిన్ని తెలుగు వార్త విశేషాలు కోసం ఛానల్ కి సబ్స్క్రైబ్ చేసి గంట నొక్కడం మర్చిపోకండి. ఈ వీడియోని తోటి మిత్రులకి షేర్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్ లో తెలపండి.